80 먹은 할아버지하고 다 같은 연기하고 둘이 모텔을 간 거야. 로브 모텔을 갔는데 어머 세상에 안내 데스크에 있는 아니 저 누구야? 언니는 왜 돌아봐 갖고 또 헷갈리게 만들어요? 그러니까 가만히 있어. 어? 약속을 친구가 왔나 비가 왔나. 번이라고? 진짜 다시 hen치 없는 걸로 한 거야. 다시 처음부터 다시 가. 그러니까 모텔에 80 먹은 할아버지하고 나 같은 연기하고 둘이 들어간 거야. 안내 데스크에 있는 직원이 보니까 눈이 띵한 거야. 오메 80 먹은 할아버지가 이런 데를 다 오냐? 그럼 갔는데 오메 들어가지 얼마 안 돼갖고 바로 여자가 죽은다고 난리가 난리가 난 거야. 그래서 도대체 이게 뭔 일이다냐. 세상에 정력이 어째 좋다냐. 그리고 붕붕 꼴리잖아. 이렇게 문 앞에 이렇게 하고 있으면 계속 그러는 거야. 그래서 암만 이거 사건이 났다. 그리고 열쇠를 보조키를 열고 들어갔어. 그랬더니 세상에 이 할아버지가 여자 위에 딱 올라갔어. 올라가갖고 위에서 팍 던투고 내려오는데 세상에 이빨 빠진 새로 젖꼭지가 기간 거야.